인류 역사에 가장 심한 플루 팬데믹은 1918년 스페인 독감으로 알려지고 있습니다. 이 스페인 독감은 전 세계적으로 약 5억 명이 감염되었고 그 10%에 해당하는 약 5천만 명이 사망했다고 알려지고 있습니다. 코로나 감염증은 스페인 독감만큼의 사망률은 보이지 않고 있지만 그러나 감염자 수는 스페인 독감과 유사한 약 5억 명에 이르고 있다고 보고되고 있습니다. 이 코로나19 감염으로 인한 직접적인 피해도 막심하지만 이 코로나19 감염 후유증으로 인한 다양한 증상들로 많은 사람들이 고통받고 있다는 것이 속속 보고되고 있습니다. 코로나19 감염 후에 앓는 이 코로나 감염 후유증을 롱 코비드 신드롬, 포스트 코로나 신드롬이라고 하는데 영국의 BBC에서 2020년 4월부터 2021년 3월까지 약 1년에 걸쳐서 코로나 감염 5주 후의 증상 발현을 평가한 것을 보도한 바가 있는데 여기에 따르면 그중에 가장 빈도가 높은 것은 만성 피로였습니다. 두 번째가 드라이 커프, 건성 기침이었고 세 번째가 브레인 포그를 포함한 두통이었습니다. 뇌의 기억력이 떨어지고 인지력이 떨어져서 내가 안개 낀 것 같이 되는 것을 브레인 포그라고 하는데 만성 두통과 함께 나타나는 이 브레인 포그가 세 번째로 많은 빈도를 보여주고 있고 그 외에 전신의 근육통과 미각상실, 후각상실, 인후통, 호흡곤란, 발열 이런 순서로 코로나 감염 후유증이 나타나고 있다고 보고되고 있습니다. 그런데 우리나라에서는 오미크론 감염이 가장 많았던 영향인지는 모르겠지만 이 기침이 가장 빈번하게 나타나는 코로나 감염 후유증입니다. 이 기침은 드라이 커프라고 해서 건성의 마른 기침을 특징으로 하는 자극성 기침입니다. 이 기침이 심한 사람은 생활이 매우 불편해지는데 일반 감기 기침과 다르게 잘 낫지가 않아서 오랫동안 고생하는 사람들이 많이 있습니다. 오늘은 이 코로나19 감염 후유증으로 오는 만성 기침, 마른 기침에 대해서 어떤 기준으로 일어나고 어떻게 치료할 수 있는지에 대해서 같이 알아보도록 하겠습니다. 우리가 이런 호흡기 감염에 대해서 이해하기 위해서는 점막 면역에 대해서 알아둘 필요가 있습니다. 점막이라고 하는 것은 폐나 기관지 또 후두, 인두, 비강에 점성을 가진 막을 말하는데 이 점성을 가진 막은 유동성의 촉촉한 물질로 바이러스나 병원체나 이런 것들이 세포 속으로 들어오지 못하도록 막아주고 있습니다. 그런데 어떤 이유에 의해서 이 점막의 두께가 일정 비율 이하로 줄어들면 건조한 기관지 점막 상태가 되고 이것은 바이러스나 병원균에 대한 점막 면역 능력을 떨어뜨리는 요소가 되어서 바이러스 감염이나 세균 감염에 취약한 조건을 갖추게 됩니다. 이렇게 기관지나 폐의 점막이 건조하게 되는 원인은 마른 체격을 가진 사람이나 건조한 체질이 있을 수 있고 겨울에서 봄까지의 이런 건조한 계절에는 동해안에 산불이 나는 것처럼 계절적으로 건조한 영향을 인체가 받게 됩니다. 이럴 때 이 점막의 건조도가 떨어질 수 있고 습도가 잘 맞지 않는 건조한 생활 환경 속에서도 이 기관지 점막이 건조하게 될 수가 있습니다. 그 외에 고혈압약이나 고지혈증약, 항히스타민제, 기침, 감기약 등을 복용할 때도 입이 마르는 것처럼 이 약물에 의해서 점막이 건조하게 될 수도 있고 술이나 커피 같은 이뇨작용이 있고 열이 있는 음식 또 매운 음식, 지방이 많은 음식 등의 그 열성식품도 그 열에 의해서 점막의 습도를 낮출 수가 있습니다. 스트레스를 받아서 긴장하거나 과로나 수면 부족에 의해서 이 점막이 약화될 수가 있고 치약의 계면활성제 같은 성분들도 입을 마르게 할 수 있는데 이것이 기관지에 영향을 주면 기관지 점막도 건조하게 되는 원인이 될 수 있습니다. 이 그림은 상대적인 점막의 습도를 보여주는 그림인데요. 이렇게 점막의 양이 충분하면 세균이나 바이러스가 인체로 들어오기가 어려워집니다. 그런데 이 점막의 두께가 점점점 건조해져서 얇아지면 코로나 바이러스 감염에 취약한 조건이 되는 것입니다. 코로나 감염 기침이나 또는 코로나 감염 후유증으로 오는 기침, 이 기침은 마른 기침, 드라이 커프, 건성 기침의 특징을 가지고 있습니다. 이것이 정상적인 점막층인데요. 이 바이러스가 들어오게 되면 여기에서 염증 반응이 일어나게 됩니다.
TNF-알파라든지 인터루킨이라든지 이런 물질들이 다양하게 분비되어서 이 염증 반응, 자가 면역 반응에 의해 사이토카인 폭풍이 일어날 수도 있습니다. 이 사이토카인 폭풍에 의해서 장기들이 영향을 받으면 장기가 손상되는 여러 가지 문제를 유발할 수 있는데, 여기 바이러스가 인체 세포에 들어오는 모식도를 보여주고 있는데요. 코로나 바이러스가 침입을 하면 여기에 염증 반응이 격렬하게 일어나겠죠. 여기에 일어나는 이 격렬한 염증 반응은 마치 사람이 이렇게 못에 찔리면 여기에 조직 세포가 파괴되고 격렬한 염증 반응이 일어나겠죠. 이와 같은 상태가 되면 이 부분이 염증 후유증으로 조직이 손상되고 붓고 회복되는 과정에서 약간만 자극이 돼도 민감한 반응을 보이는데, 그 자극에 민감하게 반응을 보이는 그것 중 하나가 기침입니다. 그렇게 되면 건성 기침이 나오게 되는데, 이것이 마른 기침의 원인인 것입니다. 이 마른 기침은 마치 이렇게 비가 오지 않아서 건조해진 토양과 같습니다. 비가 오지 않아서 마른 땅에는 먼지가 나면서 건조해져 있죠. 이것은 기관지 점액이 이렇게 줄어든 상태, 땅이 건조한 상태와 같아지는 것입니다. 이로 인해서 드라이 커프, 건성 기침이 생기게 되는 것입니다. 자, 그러면 이런 문제는 어떻게 해결할 수 있을까요? 그것은 이렇게 비가 오는 대지에 촉촉하게 비가 내리면 모든 건조한 문제는 해결이 되죠. 기관지 인후뿐만 아니라 전신에 이 건조한 증상이 올 수 있는데, 이 건조한 몸에는 진액이 공급돼서 촉촉하게 비가 오면 모든 문제가 해결될 수 있습니다. 이렇게 해주는 것이 한방 약차로 만든 해조원입니다. 이 코로나19 감염 후유증으로는 만성 기침에 이 해조원을 통해서 비를 오게 해주면 온몸이 촉촉해지면서 건조한 기관지와 폐가 촉촉해져서 건성기침으로부터 벗어날 수가 있습니다. 이 해조원은 잘 안 낫는 만성 건성기침에 잘 듣는 한방 약차입니다. 이 해조원은 호종 전의를 지냈던 청강 김용훈 선생님의 처방으로부터 가져온 약차인데요. 지왕이나 작약, 드득, 구기자, 맹문동, 오미자, 도라지 같은 이런 약재들을 최적의 비율로 20여 시간 저온에서 추출해가지고 차처럼 마실 수 있는 약차입니다. 한방에서는 이런 문제를 폐엄허성 건성해수, 건성기침이라고 하는데요. 코로나19에 감염이 되면 염증 반응이 시작되죠. 그런데 이 염증 반응을 악화시킬 수 있는 요소들이 있는데, 피로하거나 열체질인 사람, 건조한 기후인 상태에서 감염이 되었다든지, 커피나 술, 요즘 커피들 많이 마시잖아요. 이 커피가 이뇨작용이 있어서 우리 몸을 건조하게 만듭니다. 또 열도 있고요. 담배를 피우거나 또 수면이 부족하거나 하면 외부의 영향에 의해서 이 건조한 조건을 갖추고 있는 상태에 이 코로나 감염으로 인해서 인후가 열을 받고 건조해지면 이 폐엄허성 건성기침이 쉽게 악화될 수가 있습니다. 거기에 병원에서 쓰는 진해거담제나 항히스타민제, 해열제, 기관지 확장제나 항생제들을 장기 복용하면 이런 약제들에 의해서 또 입이 마르고 기관지 점막이 건조하게 됩니다. 그렇게 되면 건조한 토양과 같은 이런 상태가 되어서 건성기침이 오게 되는데, 이것을 해결하려면 비가 오면 된다고 제가 말씀드렸죠. 이 해조온을 통해서 촉촉하게 진액을 통해서 이 건조한 상태를 잡아주면 이 마른 기침이 뚝 떨어지게 됩니다. 이것이 바로 해조온이 이 건성기침을 잡아주는 기전인데요. 이것을 이렇게 설명할 수 있습니다. 우리 몸에는 폐의 음과 양이 100대 100으로 일정한 균형을 이루고 있으면 양에 의해서 열이 나지도 음에 의해서 차지지도 않는 정상적인 균형 상태가 됩니다. 그런데 이 음이 어떤 원인에 의해서 이렇게 감소가 되면 요만큼의 음이 부족한 상태가 됩니다. 이걸 폐음허라고 합니다. 폐양은 100이 있는데 이쪽은 50밖에 없다. 그러면 50만큼이 부족해지잖아요. 이 부족한 폐엄허에서 건성기침이 나오는 것입니다. 이럴 때 해조온을 쓰게 되면 이 폐엄허를 보충해 주기 때문에 다시 100대 100의 균형 상태로 들어가게 되고, 이렇게 되면 건성기침이 멈추게 되는, 이런 것이 폐엄허성 건성기침을 치료하는 한방적인 개념입니다. 건성기침의 특징은 만성화되어 있으면서 드라이한 기침입니다. 지금 이 기침 소리가 바로 건성기침이죠.
근성기침은 약간 힘이 없으면서 마른 건조한 느낌이 나는 그런 기침의 특징을 가지고 있습니다. 잘 안 떨어지는 소량의 점담입니다. 이것은 기관지 점막을 보호하기 위해서 임시조처를 한 것이라서 잘 떨어지지 않고 양도 적습니다. 이런 근성기침을 가지고 있는 사람은 입도 좀 마르고 입술도 마르고 허열 상태를 보여주기도 합니다. 또 낮보다는 밤에 악화하는 특징을 가지고 있습니다. 엄하니까 밤이 음이기 때문에 야간이 주간보다 조금 더 심한 증상을 보여주고 있습니다. 그러나 이 근성기침이 아주 심하면 밤낮 없이 기침을 하게 되죠. 또 음이 허해지면 모발 피부가 건조한 모습을 보이고요. 이렇게 되면 몸이 피로해지고 수축해지고 식욕도 떨어지게 됩니다. 이런 근성기침의 특징을 가지고 있는데 해조원이 건조한 토양에 비를 내려서 촉촉하게 해서 모든 문제를 해결하게 되는데 이때 폐엄어성 근성기침을 치료할 수 있고 이뿐만 아니라 기도 점막이 건조한 것이 눈으로 오면 이것이 안구건조증이 되죠. 그러면 이것이 동일하게 안구건조증 문제도 풀 수 있고 이 음이 허해져 가지고 드라이해지면 허열에 의해서 갱년기 안면 홍조가 일어나는데 이런 부분도 이 해조온이 잘 도와줄 수가 있습니다. 그 외에 인체에 각종 건조증이 일어날 수 있는데 모발이 건조한 경우, 입술이 건조한 경우, 또 목이 건조한 경우, 피부가 건조한 경우, 펌부가 건조한 경우, 손발이 건조한 경우 이런 인체의 각종 건조증에도 이 해조온은 온몸에 촉촉하게 비를 내려주어서 이 건조한 증상을 잡아줄 수 있기 때문에 이런 다양한 방면에 응용되고 있습니다. 이 코로나 효율적으로 마른 기침이 왔을 때 주의해야 될 사항은 술이나 커피나 매운 음식 등과 같은 이뇨작용이 있으면서 열이 많은 식품을 피하는 것이 좋습니다. 그리고 히스타민이 많이 함유된 음식, 돼지고기나 돼지고기 부산물, 소시지 같은 것들이죠. 그다음에 등푸른 생선이나 발효식품 등에는 히스타민이 많이 함유되어 있어서 이 히스타민에 의해서 건성기침이 날 수가 있습니다. 그래서 코로나 후유증으로 많은 기침이 있다면 이런 히스타민이 함유된 음식을 주의하는 것이 필요합니다. 스트레스로 인한 긴장이 되면 목이 마르고 건조해지기 때문에 스트레스를 피하고 충분한 수면을 취한다면 도움이 되겠습니다. 그리고 이 건성기침이 왔을 때 적당한 수분을 공급해 주는 것이 필요합니다. 물론 수분을 공급한다고 해서 건성기침이 완전히 해소되지는 않지만 적당한 수분을 섭취하는 것은 일정 부분 도움이 되고요. 충분한 수면을 취하면 건조한 우리 몸을 회복하는 데 도움이 될 수 있습니다. 맹문동이나 마, 오미자, 도라지 같은 이런 기관지 인후에 도움이 되는 차들을 마시는 것도 하나의 방법이 될 수가 있겠습니다. 많은 사람들이 코로나19 감염 또는 코로나19 감염 후유증으로 고생을 하고 있습니다. 우리나라에서는 이 롱 코비드 신드롬의 주증상으로 건성기침이 가장 많다고 보고되고 있습니다. 보험을 해주면 이 기침이 빠르게 잡힐 수가 있습니다. 많은 사람들이 오랫동안 고생을 했는데요. 이 코로나가 곧 종식되리라고 기대합니다. 그때까지 감염에 주의하시고 또 이 코로나 감염 후유증으로 이런 건성기침 같은 문제가 있다면 이런 방법을 관리하신다면 후유증 없이 건강을 잘 관리할 수 있을 것입니다. 시청자 여러분 모두 건강하시기를 바라고 오늘도 함께 해주셔서 감사합니다.